제가 이런 식으로 이쁘죠? 카카오톡 방을 만드는 법을 알려드릴 텐데, 일단 제가 한 거는 지금 별사탕인가? 어쨌든 간에 제가 한 거는 귀엽죠? 어떠한 강아지? 다람쥐? 같은 얘가 별풍선을 주고 있네요. 일단 어디 보자. 여기 맨 끝에 보면은 이런 식으로 있잖아요. 맨 끝에 이거를 눌러주세요. 네. 일단 이거를 눌러서 여기 오고, 그다음에 여기 설정 표시, 설정 맨 위에 있는 이거 네, 죄송합니다. 여기 눌러주세요. 자, 이렇게 뜹니다. 자, 아무 핸드폰이나 다 가능한 거라, 네, 이렇게 와주세요. 네네. 그 다음에 화면 여기 보시죠. 화면 맨 밑으로 들어가다 보면은 여기 게임별 세팅 가운데 사이에 화면이라고 있습니다. 클릭해주세요. 제 거는 헬로 스프링이네요. 일단 여기 테마 있잖아요. 제가 지금 한 거는 테마인데 여기 들어가주세요. 오호. 제가 여기 이렇게 있습니다. 제가 지금 적용하고 있는 거고요. 네, 원래는 기본 테마로 돼 있을 거예요, 다들. 그럼 여기서 보고 싶은 거 다운로드 눌러주세요. 전 여름 이야기로 먼저 하도록 하죠. 네. 근데 거기 안에 있는 것들만 하고 싶으면 해도 되긴 되는데, 여기서 이런 가장 이쁜 것들, 이거보다 더 귀여운 것들, 저처럼 그렇게 귀엽진 않지만 그런 식으로 하고 싶은 분들은 여기 맨 위에서 맨 밑으로 내려오세요. 이렇게 있습니다. 와우. 오케이. 감사합니다. 여기에서 만약에 내 옆에 물랑을 하고 싶으면 이걸 클릭해 주시고 감사합니다. 제가 지금 배터리가 없어가지고 그럼 이런 식으로 뜨는데 얘는 카카오톡이 아니네요. 그러면 그 알록달록 공룡 하고 싶다 하면은 여기 들어와서 이런 식으로 있잖아. 이런 식으로 알겠죠? 이런 거 하고 또 여기 또 내려가면 이런 거 먹으면 안 되겠다. 또 내려가면 여기 스포드 마카롱 있잖아. 이렇게 마카롱을 있고요. 일단 제 거는 그래서 뭐지? 별사탕이라고 치 나오려나? 안 나오네요? 네. 별사탕 카카오톡 그런데 여러분들 죄송합니다. 카카오톡 테마라고 쳐주세요. 안 나오네? 이럴 수가. 그러면 카카오톡 테마 이렇게 쳐주세요. 그럼 이렇게 많아요. 카카오톡 테마가 엄청 많습니다. 여기 부끄러워 카카오톡 테마가 있네요. 이런 것도 해도 돼요. 이렇게 귀엽죠? 귀엽네. 제가 한 거는 별사탕인데 여기서 만약 자기가 하고 싶은 거 다운 받으세요. 여기 있네. 이거. 저는 내가 이걸로 했나? 이거랑 거의 비슷해요. 제가 아까 소개해드린 거랑 똑같죠? 똑같은 게 아니라 비슷하죠? 네, 죄송합니다. 이거 이렇게 방송 찍게 된 건 저희 친구가 알려줘서 방송을 찍게 되는데 이름 공개 안 하도록 하겠습니다.
어쨌든 이렇게 해서 일단 저는 이렇게 하고 됐다. 여기에서 적용하기 눌러주세요. 그러면 이게 나갔다가 들어오면 되더라고요. 잠시만요, 여러분들. 여기 이렇게 들어가서 다시 들어올게요. 그러면 이렇게 똑같죠? 다르죠? 이게 원래 이렇게 돼 있잖아요. 그리고 여기 또 설정 들어와. 또 받고 싶으면 화면, 테마, 화면 제가 적용했던 헬로폰 별풍선 눌러주시면 뿅 이렇게 다시 돌아옵니다. 그러면 여러분들 곧 다 보시면 다 보시면 구독과 좋아요 한 번씩 꾹꾹 눌러주세요. 그러면 여러분들 안녕. 안녕하세요, 진입니다. 오늘은요 제가 이런 식으로 이쁘죠? 카카오톡 방을 만드는 법을 알려드릴 텐데 일단 제가 한 거는 지금 배설탕인가? 어쨌든 간에 제가 한 거는 귀엽죠? 어떠한 강아지, 다람쥐 같은 예감의 별풍선을 두고 있네요. 일단 어디 보자. 여기 맨 끝에 보면은 이런 식으로 있잖아요. 맨 끝에 이거를 눌러주세요. 일단 이거를 눌러서 이쪽에 오고 그다음에 여기 설정 표시 설정 맨 위에 있는 이거 감사합니다. 여기 눌러주세요. 그냥 이렇게 뜹니다. 그냥 아무 핸드폰이나 다 가능한 거라 이렇게 와주세요. 네네. 그 다음에 화면 여기 보이시죠? 화면 맨 밑으로 들어가다 보면은 여기 게임별 세팅 가운데 사이에 화면이 있습니다. 클릭해주세요. 제 거는 헬로 프롬이네요. 일단 여기 테마 있잖아요. 제가 지금 한 거는 테마인데 여기 들어가주세요. 오호. 제가 여기 이렇게 있습니다. 제가 지금 적용하고 있는 거고요. 원래는 기본 테마로 돼 있을 거예요, 다들. 근데 여기서 그거 싶은 거 다운로드 눌러주세요. 전 여름 이야기로 먼저 하도록 하죠. 기다려주세요. 근데 거기 안에 있는 것들만 하고 싶으면 해도 되긴 되는데 여기서 둘은 가장 이쁜 것들, 이거보다 더 귀여운 것들 저처럼 그렇게 귀엽진 않지만 그런 식으로 하고 싶은 분들은 여기 맨 위에서 맨 밑으로 내려오세요. 이렇게 있습니다. 와우. 감사합니다. 여기에서 만약에 내 옆에 몰랑을 하고 싶으면 이걸 클릭해 주시고 감사합니다. 제가 지금 배터리가 없어가지고 그럼 이런 식으로 뜨는데 얘는 카카오톡이 아니네요. 그러면 알록달록 구동 하고 싶다 하면은 여기 들어와서 이런 식으로 있잖아. 이런 식 알겠죠? 이런 거 하고 또 여기 또 내려가면 이런 거 먹으면 안 되겠다. 또 내려가면 여기 포드 마카롱 있잖아. 이렇게 마카롱을 있고요. 일단 제 거는 그래서 별사탕이라고 치면 나오려나? 안 나오네요? 별사탕 카카오톡 죄송합니다 여러분들.
죄송합니다. 카카오톡 테마라고 쳤어요. 안 나오네? 이럴 수가. 그러면 카카오톡 테마 이렇게 쳐주세요. 이렇게 많아요. 카카오톡 테마가 엄청 많습니다. 여기 부끄러워 카카오톡 테마가 있네요. 뭐 이런 것도 해도 돼요. 귀엽죠? 귀엽네. 제가 한 거는 별사탕인데 여기서 만약 자기가 하고 싶은 거 다운 받으세요. 여기 있네. 이거. 저는 내가 이걸로 했니? 이거랑 거의 비슷해요. 제가 아까 소개해드린 거랑 똑같죠? 똑같은 게 아니라 비슷하죠? 좋습니다. 네. 이렇게 방송 찍게 된 건 저희 친구가 알려줘서 방송을 찍게 됐는데 이름 공개 안 하도록 하겠습니다. 어쨌든 이렇게 해서 일단 저는 됐다. 여기에서 적용하기 눌러주세요. 그러면 이게 나갔다가 들어오면 되더라고요. 잠시만요, 여러분들. 여기 이렇게 들어가서 다시 들어올게요. 그러면 이렇게 똑같죠? 다르죠? 이게 원래 이렇게 돼 있잖아요. 그리고 여기 또 설정 들어와. 또 받고 싶으면 화면 테마 하면 제가 적용했던 헬로풍 별풍선 해주시면 뿅 이렇게 다시 돌아옵니다. 그러면 여러분들 곧 다 보시면 구독과 좋아요 한 번씩 꾹꾹 눌러주세요. 그럼 여러분들